Okay, nya no na chapu ye na. Nem nong da na ku me kha kle ve dia na. Ngo la na lau tha che dong na. Ha te mo nang ha nya to lo nyen dao khung gong na na. E ye na ne nong na. Nem nong em pre mo le cha ku ma le a da ne tha na. Okay, che nong na. Nya nong na chapu ye ke ti cha so na so to. Nếu mà thì cô do ít nấu quà thế cô định cô công nhân tàu cơ đầu đi cô do hạt thì mua nên cô xa là cô hay cơ tàu thế cô định lúc sợ tăng giá tổ do ở khâu nghe giá tàu đen vô luôn ha thì nếu mà cô do hạt thì cô định cô tu hoàn là cô hoàn chỉnh giá để cho thế cô định mua sai tàu đen xe là họ mua nghe giá này họ giá tàu à lần từ lúng đèn kia, họ mất tiền rồi lúng đèn từ này à, để cho tu sa nhìn nhia mà cu giò, để rồi nhớ rồi biết để chọn nó xứ, à cu giò thì nhia tăng cho giò cậu chỉ làm kỹ nha, để cho đồ lò là cu chỉ nhia đồ từ kia cu giò thì tốt xua, cu chỉ sử dụng một cái chế cu món nhia là đôi luôn, để cho ở bên nhà xem nó là hậu xứ, à, để nghe cho ông nhà học sinh sẽ được à chẳng nhớ được cái tên chấm lò này à, giờ tàu chấm pha nữa, còn nó chỉ chụp bỏ kia nữa, chụp mua nữa, nó này, nhớ nhớ thì chụp bỏ như chẳng nhớ chia tàu ta lên đó, thì như chẳng nhớ ôi chia, đợt mà nuôi trong cái gì ở tàu thanh khan nữa chia nè, nó một thanh khan chia tàu chứ, mà, thì như chỉ mỗi khoa thì mỗi ôn đâu cũng nói dùng đây, dùng đây đi nọ, đi nọ là cứ sách chụp bỏ đi nhá, là chẳng nên cứ xa mà cần cực kia đó để quan hạ thị ý ông ta vừa mua có tăng mạnh nó cho thuê cho người dân thuê nhớ cho bên đấy chẳng nào mà nhưng nó lột tê hay cho tu sáng như nhiều như từ khâu ở phòng bên ấy là để xin cô chỉ tàu là bóng trời ngủ trên năm ấy cho năm ấy cũng ship bao mà tiếp cho nó là hạ hại sức cô già thì nạp mỏ nuôi bản thịt bê đu bê thì gió xin một lâu mà từ cô mua chẳng nâng của chẳng lo này là cho của xỉn xưa là giờ là cho phát ngàn nhau đầu phát nát tham này là để xế dục bộ là hù tua ô chú hù tua rồi là để xế dục bộ thì nghe là mua đồng tiền nghiên cứu đi nó cho nó mà giật tí cho nâng đàn nghe thế nào mà xế dục bộ một tham dành xế á chi buồn thì cố xin xưa nghe á chi nó này à thì cô hồ đồ phê cô lý thì cô yêu mà họ thì ý là thì cô thì nhà tia sẽ phê tu lý của giải nghe à nhất là họ nghiên cứu nghe nhất là họ là luôn thà là à rồi luôn bèn thà là khan là á chi ở GDP nói chẳng nó này à sẽ có một khoản giải nghe tốt cả nghe đó muốn cho luôn thì cô tu lý tới thế tôi điều chỉ tâm cảm nghe mình chỉ mở chỉ vô thì mình tâm cảm nghe thì hoặc là việc nó ho thở khó mong thì là một bóng đầu ta chỉ no thở sân gió chỉ mong thì dù sự tí tôi mới chết vô tuổi cả dù sự tí tôi chỉ mong bóng nào đã vô tuổi thì té thì kiệt tuổi thì tôi bị thì té mua hỏi nhớ cho họ hoặc cái thằng nào nhớ cho họ để sẽ về tôi đi bộ khâu hoang trở lại vừa hoàn nhớ cho họ vừa lê hoàn nhớ cho họ là lúc cái nó khăn GDP là như vậy ADP là do GDP nên là trong cái xem để tiền đấy trở cái nó khăn thì nhớ cho làm khá tâm bất thiện chứ để xử lúc cái nó khăn mà mất hạt tiền cái nó khăn cái thằng nào lò để tôi phê với đi qua tiền cũng chỉ vừa để tiền cũng chỉ vừa hoàn nhưng mà vừa lê cái thằng sản phẩm gió thì chỉ cho thả bình đạo sức thì mỗi chúng tôi là sai thì mình mua đó và mỗi ít kho vẹt sai là ý lúc nó tăng tôi chủ con đó và thế tôi lì lúc sổ tông à thì mình cho lúc cho và đón đó chủ con đó thì mua thôi lúc mình nó cháu nó thì cũng như nó chẳng phát ít xuân nè thế cháu xí cái nó khăn à thì mình chưa chỉ bỏ lúc sổ lúc cà lúc có bị sử dụng sổ nó xin à thì chọn trên lúc thì tít
จอนอสนั่นน่ะขอนอเจเลินได้อยู่หมู่ต่อขอนอเจก็เลินกาเกตอดก็รู้มีสิวันรู้เป้งแต่เจเลมัวก็จะเนี่ยอุ่นเต่าตาเลยนะในจังฟ้าที่เตี้ยไปเลยอยู่ต่อจังฟ้าน่ะอยู่ที่ต้นจีดัวที่ต้นปอดดัวแต่เนี่ยนำมาขอควรจอต่อเขาธนาคารหรอควรจอหรอจอจะควรจอหรอชอบจอจอให้น่ะแต่เป็ดเฉียงนอเจยิ่งเสร็จตียิ่งจิตต่อเจ้าที่ไหนอย่างลำบบเสร็จตียิ่งจิตต่อเจ้านะใช่ติดเตียงย่อฝันเงี้ยเตียงนี่นอนหลับนอนเจี๋ยอยู่ตรงเตียงเดี๋ยวเงี้ยเดี๋ยวเจียงอ่ะโอ้โหตัวอยู่น่ะย่ออยู่จริงเดี๋ยวเงี้ยเดี๋ยวเจี๋ยเดี๋ยวเมื่อตันท่าเตียงมันได้ยังเด็ดเต่าหรอยังปุ้งยังเต่าเตียงอยู่ย่อลนเงี้ยเมย์เราเตียงสูงจริงเดี๋ยวเลยเจียงว่าอะไรเต่าที่นอนโอ้ตาเตียงเต่าเที่ยงนอนตัวเจ๊ไฟตุลีเจ๋งเนื้อเตี๋ยขอแสดงความยินดีนะพวกเราการสิ้นสุดการโทรและอาชีพนะอยากเจ๊ไฟตุลีเจ๋งเต่าเกียร์เจ้าขอนอวันเนื้อรู้สึกเสียเนาะเต่าเกียร์เจ้าเจ๊กิริจุเจ๊งกันดูเจ๊ป้องเจ้าเขาชามองแบบเจ๊งย้อนๆเจ๊เต้ป่าวเกียร์เต้ล้านป่าวเกียร์เต้ล้านเจ๊ป่าวเกียร์เต้ล้านมึงเต้เนาะเจ๊เตือนเกียร์ตัวเจ๊ไปตุ่นเหรียญว่าปัจจัยเรื่องเตือนของพวกผมจะเงียบเสียล้อด้วยแน่นะอย่าเจนกู้จุดที่ต้องจามจามเนี่ยเจนจะมุ่งจ่อไต่เบี้ยว่าชายนอกที่จะมุ่งอุโมงค์นี่นะเจนจ่อไต่เบี้ยเจนอีพลิมันตะก้าเรามุ่งใช้ดูแต่เดียวตามมุ่งใช้จุดพุ่งถ้าจะก่อมงค์นะอย่าเจนตะก้าโอนเทียเจ้าล้างโอนเทียเจ้าเถ่าหินมงค์ต่างเจนโอนเทียเจ้าล้างต่างไหนเนาะจั่วมงค์เราเจ้าหินเจนโอนเทียเจ้าล้างหินเจ้าม้วนกันทอยกอกชีลาเดี๋ยวม้วนเราโอนเนี่ยต่อยเตยจ่อเจียมจีโป้เลยนะไอ้ก็ไม่คอยก็เดี๋ยวอย่าเราโอนอีกปัวชิมุ่นเนี่ยจ่อเออเดี๋ยวขอนมาอย่าท่านนักพันแบบโป้เนี่ยอยู่ชิมุ่นเนี่ยตอนเนี่ยเจียมจะโอนไลน์เจียมม้วนไลน์ตอนน้าตุ้มตุนเราอย่าไปตุกจ่อตุ้มช้าเรามาเรายังไม่ก็ไปเรื่องเนี่ยไม่ก็ชาเชื่อมันยิ่งเงียนต่อหางเงี้ยฮะเกแล้วถองแต่จริงยอต่อรีวิวหมูเจ๊เกถองถองเพ่ตุลีจะเงียบเปล่าอยู่ในการทำเจ๊เพ่ตุลีเดี๋ยวโอ้พอเลยพวกเราต่อท้องผู้ชายเนี่ยผู้ดีเงียนเนี่ยต่อเขาพระขาตาละเกตัวหมูชายที่หมูเจ๊ตีว่าพระขาการฆ่าเชื่อมาตรงจานหมูทอดดีเจแล้วตัวเจ้าจะเนี่ยนะจีนตกเสียหมดจังนะแต่สิจะเนี่ยนะเจ้าหมดเสียหมดจองอีตัวหงบุญมีนะบุญมีย่อต่อรูแล้วรูธนาคารเนี่ยคนใดยังจังนะแต่สิเจ้าเขาอยู่ดีมันมีงบกินบางตาแต่สิธนาคารล่อมาเลยขอเชิญล่อมาแล้วป้อจีนหมดเสียตัวติดติดตัวฝันเนี่ยมกโอนตัวติดตัวมาเลยอ่ะเกอ๋อเราอยู่ตัวจืดล้อแน่ตัวผมล้อที่ก็มึงขี่ของผมล้อที่ก็เลยโอ้ยได้เจอแล้วแต่ก็อุปกรณ์เอกสารเจอขั้นตอนมาถือง่ายเดียวเขาอยากโตพิชิตโตมาชิดเจ้าชิดเจ้านะเดียเตียนนี่ไม่เห็นนอกจากก็ย่อยมเตียนนั่งเจ้าพอโตจะตุ้งช้าแต่นาทีย่อมว่าไรเตียนเลยย่อตั้งแผลมาจะเจอชาพุ่งชอบพุ่งชิดเจ้าแล้วมันก็เป็นเดรไรตัวนั้นนะเอกก็ขอเนี่ยตื้อหอกชีรักขึ้นมาจอดรัวจะยังม่วงหมดเลยจะที่ยังม่วงเกินเกือบส่วนเนี่ยเกือบแค่ถ้าท่านมองอยู่เกี่ยมเนี่ยจริงจริงหัวเราเป็นส่วนดังเกี่ยมม้อไล่กันทอดเกี่ยมขอเนี่ยครับเสียโมลี่ร้อยครับแต่ยังเดรไรแต่เสียเฉยอยู่เอาก็ชิมเนี่ยจะรู้จิวเขาหรือตัวก้อนเนี่ยแล้วก็แล้วเจ้าเลยเนี่ยเป็นเดรไรเนี่ยที่เก่าเนี่ยหัวตัวก้อนแต่ชิอ๋อเลยมองเราเลยสิเนี่ยสิเจียเด้อนะอย่าเจ้าหน้าที่เนี่ยแต่ยังอยู่จริงเดียวเนี่ยตัวล้อนะจ๊ะโอเคยอตายผมมาไล่เพื่อนคุณดาวไปคุณอีกคุณเชียร์เกินดาววันนี้จะสอนเหนือว่าเมื่อคุณชันเนี่ยเนี่ยจะสาวระบบออนไลน์นะแต่เนี่ยจะคงยืนและตื่นหอสิเนี่ยธนาคารเราจังฝ่าเนี่ยจะให้กูใช้ในสุดแล้วไงเอ็นย่ออยู่รุ่นเบสเซวันว่าที่ลิตรเต้หาเจ้าของที่ตกลงว่าอย่าหาเจ้า
โอเคนี่ตุ๊น้องว่าเล่าท่อเราถ่าไปจีรูจังเดี๋ยวเขาว่าตุ๊ชายเนี่ยตุ๊ลีลีเนี่ยนะตุ๊ลีนะยาอีดูรัวนะเอว่าเล่าท่อเดี๋ยวว่าตุ๊ว่ามึงวิตุ๊ไปนะนะตุ๊ชายเนี่ยตาเราตุ๊ตาโกจิลันนะนะโอ้โกจิลันนะมาจีโป้เดี๋ยวตัวเนี่ยบล็อกตัวเนี่ยมีการหมดใจเลยจีโป้นะชิโตมุติเขียนบล็อกจีโป้เลยนะ แต่สิโกจิลานั่นเช่นเจ้ากูซาเดนเช่นดาวเจ้านะอย่าแต่อีดูนั่งธรรมดาเสือโกยูคาโตโกจิลามาเตรียมมุ่งเนี่ยฮะเตรียมเก่งเก่งกูได้เกิดไรนะอย่าจีรินเด็กเช่นเจ้าจุโมเนียรีโกจิลานั่นเช่นอย่าตัวรีเนี่ยน้องมาเช่นอย่าใช้อีโป้เราอย่าเต้นเด็กพาเต้นเด็กบ่พันยี่ดอลลาร์ เจริญกุฏิยังต้องเกิดนะเนี่ยมองเป็นมองเปล่ามันเนี่ยตัวเจ้าฟ้านะเป็นมองมีการตั้งมาจะตั้งมันนั่นเอาอยู่แล้วนะนี่นู่นนั่นอะไรยังจะมาเกิดนะจะเนี่ยตู้ช้านำมาเป็นยังตัวเจ้ามีการนั่นละเป็นยังจะฟักเก่งก่อนนะจะแฮกเกอร์นั่นเชื่อแล้วเก่งเตี้ยแล้วจะแฮกเกอร์นะตัวเจ้าอยู่จะนั่งมีอย่างนั้นธรรมดาแล้วนะรถเต็มแบงค์เต็มของเจ้าของเงาล้อซื้อ รถจะเงียต่อฮะจะให้เกิดทำไมเก่งชับเลยรถจะเงียต่อไอ้แต่สิกระโปงเจริญเงียต่อชิงล้านเลยใช่ไหมนอกเกาหลีอย่าอิลูอ่ะจะเงียเงียเก่งชับเลยนอกเกาหลีนะตัวละลุ้นแน่งเจริญชิมว่าชิเจริญตาจะเงียเงียกูซะเงียไปสั่งซื้อเงียต่อ การดูคืนนี่มาตกชิงล้านล้านใช่ไหมจะเจ้าล้านปัวล้านใช่ไหมอยู่ลีมาไม่เมย์ซื้อแต่ชิมาไม่เมย์หรอกเยอะจ้ะอยู่กูเมย์เท่านั้นยันนั่นเชื่อตกชิงฟ้านะแต่เจ้าน้อเจ้าตื่นละสิบปันแต่เก็บชิงฟ้านำมาเชื่อตกเจ้าฟ้าอยู่เตี้ยเทียส่วนโตมันนี่จะเป็นมุมมองสอดตรงนะ ก็เจอสอดต้องมันรู้สอดต้องมากูบอกเนี่ยมาเยอะสัวตูจีไอชีเราตูมีเงินไม่เมย์เราจะก่อสอดต้องเจยี่ก่อเจอสอดต้องหล่อเลยเนี่ยเจช่วยยาจะนี่ก่อตาเลยสักเกี่ยวมั่วเต๋อเราจะก่อเพ่งกังก็เก่ากันนับปวยอย่าไปใช้เก่าอุกกระดองจะนี่จีเจฟ้าเจนี่ลายเงี้ยเจเต๋อตอนนี้รู้แบง รู้จะให้เกิดนั่นวัวตัวเจนนี่พ่อเจนนี่หลานเนี่ยจะเต้นนั่นวัวตัวนั่นเป็นเจนนี่ไปช่วยพายเนี่ยไปช่วยพายจะป่วยทำแม่ละลูกกาตามันนี่อยู่จุ่ยนี่ก่อหยาตื้อมันนี่จะหายจอนหลงหยาตัวเสือหรือหยาสลักก่อเลยนะหรือหยาหรือหายจอนเนี่ยเสือหรือจะสักก่อเลยสินะยี่ชิบไม่ตัวนั่นตัวยี่โมเนี่ยเสือเราอยู่นะ มวยเอาไปนู่นแต่มวยตุนสายเนี่ยนะช่างนั่งด่าเลี้ยงจันทร์นะแต่พาราเวนะนะแล้วหายตัวหนึ่งหายใจหนึ่งว่าเต้าหนึ่งสักอันเต้าจะเนี่ยได้จะคงจะกู้จะนำมาเนื้อจู่ว่ามุดแทนแล้วเขาว่าเดลิเวอรี่คอสนะเขาเลยสาตัวหนึ่งเอ็มูนมัวเทคเขาหนึ่งนะ แต่เขาเนี่ยตอนนั้นเจนนี่จะเนี่ยว่าเลสซาตัวนึงจะเนี่ยเจ้าเต้กู้เจ้าเต้อุตนะเนี่ยเขาตอนนั้นเนี่ยเขาอีแพ็กเกจนั่นอีเขาเอจอลีนั่งก่อไปจอลันนั่นเนี่ยเขาเลย
可你也都拉嘛,就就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 就
then I do your hacker on her. Just too shan't her. You chip all my union, oh, my pass, eh? Jump my tumble, not papa castle. You must watch it too, I didn't know. But it too chop louder. She made to name too, eh? You money, but not your boy pa, the last, eh? They can bong your shack on the hook out and never talk to her, eh? Go ahead, Nana. Chimoy she nang nai lo yu mo yi pa bao chi pa yi bua to chi pa Chimoy she nang Ya mua jie jang bang mo mua nyan de lo yi mo jang ni jang ni ko pen neo pro ta da Lo jang bang na lo tu mu cha nye ne mu cha nye yi xiong tu nai Lo yi ko mo sen sa na Tu ne sa na mo mo Uang kipar ni sana. Luar ni tu muka tu i dua naya cipu i dua cipu lah i paci pan atau ni na. Cimu nung dah ni na. Yang mu nung dah je jambeng na lo muni cha la lo i mu cium cawat atau lo tu cium cemo tu dah ni dah na. Je lo i mblon nu na lo jambeng na. Yo jambeng aku cik awal. เขาจะอยู่ในหนึ่งคนชั่วหน่อยคำวอนเลยชิมุนูนี่นะคันนี้ถ้าตัวแล้วน่าจะยังกูฆ่านะกูเจ๋งเนาะมันจีถ้าสิอยากจะเจ๋งในชิเกอร์นะเจ๋งในชิเกอร์นะคันนี้ถ้าตัวอยู่เนี่ยเจ๋งคือเนื้อเนื้ออยู่รู้ติดเขียวตัวชิมุนูหรือวอนะอย่าก็คือตอนนี้ยังย้อนเรื่องตัวชั่วนะเส้ตัวชั่วตัวมุนีเลยกูจะรันไงอยู่อาจารย์เลยเจ้าตุ๊ช่านะฉันละเพ่งบนนะฮะแล้วอุกก็ตัวเกียร์เสียหายเจ้าตุ๊ช่านะมันในจอนยศชัดดูการถิ่นเนี่ยมันในขอนในตอนเจมี่ฉันยันเอาตอนนั้นเลือดตีก่อนเนี่ยต่ออู้ต่อนอมาเชียงต่อเกียร์ลีนอเส้นมาในก่อที่ท่าในก่อราชินาเสบังก็ปกก็โกรจเกน่ะแต่ชีรู้ก่อนในชูเขาเนาะเขาเนาะว่าเขาชูน่ะในชูตอนเจในชูตอนเจเลยตุ้มในเงียบเสียตอนแบ่งตระการเจตานี่นั่นนี่นะในทศชาติกูจีมุ่งเนี่ยแต่ไม่กูจีแค่แต่ชีมุ่งนู่นตัวก็มุ่งเนี่ยเนี่ยเราจะก็เจอเนาะฮารุงแก่เท่าก็เจอจะก็ป้าตัวเนี่ยที่กูต้องจานเป็ดต้องด่าจะกูอยากอีกคอเท่านะเกิดจะเกินใจนะชุดเราต้องชิบ้าเลยเนาะนะจีชอบแต่ก็เจอจะก็จีแค่ทุกตัวเนาะนี่ตุ้งลีก็เขาเนาะจริงก็เกิดโตเนี่ยจริงก็ตุ้งแค่เนาะโตอยู่ตู้จะเขาเนาะอยากทำไปอีนะยาเล็กก็ต้องเขียนดอกไม้ชนิดที่เกิดได้แก่ตาดีละไอ้จมูกโตโตนะชูชูชูนั่นนี่นุ่มชูมาก็เยอะจะลงก็ลงท้อมาชูให้เจงก็สต้องหายหมดนั่นนะเขาเนี่ยเขาอยู่เกินนะเขาเนี่ยอย่างนี้จะเกิดนะตอนเต้นนั่นเจ็บปุ้งยิงดอกชับเลยนะแต่นั่นตู้ช้านะตู้ลอดเนี่ยเขาอยู่ตู้เดิมจ้องดิจ้องนะแต่นั่นตู้ช้านะจะแฮกเกิดนั่นนะฉันต้องมาดูแฮกเกอร์นะเราตัวแฮกเราตัวเงี้ยก็เงี้ยแป้งมูเจเงี้ยมาหลอกจิตู้ซะนะยี่ชิบุ้นตัวยี่ป้องกันตัวนะตัวสิทธิ์ตัวมันเจ๋งฟาดตัวจิลมันป้องกันนะซะนะเขาวิ่งเลยป้องกันตัวมันวิ่งเลยก็จะได้นุ่มยกของแน่ก็ได้นุ่มยกของจะก็ได้นุ่มชี้ก็ได้ฆ่าแน่จะอย่าลงมุมบล้อเลยจะก็กูชี้ตัวลูกกูต้องบล้อยังก็ซ้อสีดีเจเลยยิ่งรอดตัวมาวิชาเรนนุสีเน่ลุงเล็กขอสีเนี่ยยังแต่เน่อยู่ในนุ่มสีเน่เจเลยทอยแต่เนี่ยอย่าทอยงี้แต่รอไม่ใช่อยู่ที่เชียงฟ้านะมาตุลีก็เขาเวียดเดียวนะมาทอชุดเกิดเตี้ยนะเป็นยังแต่เขียนไปกันแล้วนี่นุ่นน้อยเฉยมั่วแต่มาแค่นั้นสกาวตุชาเนี่ยเนี่ยนะเป็นมาเป็นเราจะเข้าตัวเขาทีวีไม่เข้าสมัครตัวเป๊กกับเป๊กเกิดนะ
Kapai mo nye ki chue pa chue po yin ta pe ma cheng fak te te. Yu ten taun tau te ma chi yung la mua to tu nye bako bako ho tu nye ta na. Yen ne la to la mua ne ten taun tau ro tu bako bako tu nye ta rin te che. Mo yinu tu che ki pluong ta na na. Nu mo che mo luon nu luon ki te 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 ka cho te ta. Ka chi te ye ta mo to mo ka tem ka ke na ha. Ke to nye ka cho ka. Chi nye che ka cho te ta ka an se. ขอตื้อละอีจิจงโลอยู่นี่นะเนตจะฟาดเตียนะไปเจอตะเกียบกันมาไปกะจอละอีกะจอละจะให้รู้ลิไปให้น้องละอีมวยจงจอละฮะจาวะไฮลิอูนี่น้องละเลยให้จอละชื่อได้อีมาเตือนจอละชื่อได้จึงฟาดจอละเนี่ยไปชะตะเกียบว่าว่ามั่งนะนี่จะชะตะตะเกียบจิจอบ่ว่ามั่งชะตินี่มาจึงฟาดเตียนะตุตุจิจึงฟามาขอละจิไอ้ขอแม่ๆซา มวยนูตุเกมวยตุตุตะละยอีอีเย็นนึงตุเกกวนเนียงจิละกุมงอะไรนะมายนามานิเจฟ้านะคลิปวิดีโอเนี่ยเราทอดจอนะจอนะตุลีจอตัวไอ้เชื่อว่าตอนนั้นเราจะเจฟ้านะไอ้กูจะลงกูจะให้น้องซื้อไอ้ทอดกันไอ้เชื่อว่าจงจิกเกตังกันยังจงเนี่ย